ชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิง ชวนญาติโยมน้องพี่ ไหว้บารมีขององค์ครูบา เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนแหมครั้งนึ่ง พระอาทิตย์ส่องแสงในเวลากลางวัน พระจันทร์ส่องแสงในเวลากลางคืน ธรรมะกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ส่องแสงทั้งกลางวันและกลางคืน วันนี้รายการธรรมะประทีปส่องตางก็จะเอาเรื่องของพระอาทิตย์ ว่าด้วยลักษณะของดวงพระอาทิตย์เจ็ดประก๋าน ซึ่งอยู่ในคัมภีร์พระสูตร มิลินทปัญหา ต้านได้กล่าวบาลีว่า สุริโย สัพพัง อุทะกัง ปริโสเสติ ตะมันทะกะรัง วิทะมะติ อภิคณัง อรติ รังสิมารี มหาชนกายัง สันตาเปนโต จรติ พหุพยา พีโต จรติ กัลยาณปาปะเก ทัสสเตติ ซึ่งได้แปลว่า พระเจ้ามิลินทะตรัสถามว่า ข้าแด่ท่านพระนาคเสน องค์เจ็ดประก๋านที่มีอยู่ประจ๋ำในดวงอาทิตย์ ซึ่งพระคุณท่านพูดถึงนั้น องค์เจ็ดประก๋านคืออะหยังพ่อง พระนาคเสนทูลตอบว่า ขอถวายพระพรมหาบพิตร ธรรมดาดวงอาทิตย์ย่อมแผดเผาน้ำหื้อเหือดแห้งไป กำจัดความมืดมนอนธการ โคจรอยู่ทุกขณะ มีรัศมีเป็นวงกลม โคจรแผดเผาฝูงชนหื้อร้อน กั๋วภัยคือราหู ส่องหื้อเห็นสิ่งต่างๆ ทั้งดีทั้งชั่วได้ชัดเจน ก็สรุปได้ว่าลักษณะของดวงอาทิตย์เจ็ด หนึ่ง แผดเผาน้ำหื้อเหือดแห้งไป สอง กำจัดความมืดมนอนธการ สาม โคจรอยู่ทุกขณะ สี่ มีรัศมีเป็นวงกลม ห้า โคจรแผดเผาฝูงชนให้ร้อน หก กั๋วภัยคือราหู เจ็ด ส่องหื้อเห็นสิ่งต่างๆ ทั้งดีและชั่วได้ชัดเจน เนี่ย ญาติโยมท่านสาธุชน นี่โดยลักษณะของพระอาทิตย์สุริยยังคกถา ที่พระนาคเสนได้ทูลตอบ คือแก่พระเจ้ามิลินทะ ได้ถามปัญหาอันนี้ในสมัยปุ้นครั้งพุทธกาลมาแล้ว นี่ญาติโยมต้านสาธุชน พระอาทิตย์นั้นก็ทำหื้อเกิดความแผดเผาหื้อน้ำเหือดแห้งไป อย่างในสมัยปัจจุบันเนี่ยญาติโยม ตี้พระอาทิตย์แผดเผาก็คือกำฝนแล้งแห้งขอด ตี้กักกั้นเก็บน้ำต่างๆ อย่างแอ่งน้ำ แหล่งน้ำสำคัญ เขื่อนสำคัญ ก็จะผันออกไปสู่ในแหล่งน้ำต่างๆ ตี้เป๋นอำเภอ เป๋นจังหวัด เป๋นชุมชน ถ้าขาดน้ำ ขาดเครื่องอุปโภคเหล่าเนี้ย ซึ่งเป๋นน้ำ เป๋นปัจจัยสำคัญสำหรับชีวิต เฮาก็บ่สามารถตี้จะอดรนทนอยู่ในโลกนี้ได้ นี่ พระอาทิตย์แผดเผาลงไปก็ทำหื้อเหือดแห้งไป อย่างตึงวันเนี้ยญาติโยม ถ้าตี้ไหนฝนบ่ตก ลมบ่มา หรือเกิดความแห้งแล้งแห้งขอด ก็จะเดือดร้อนแก่ผู้คนอยู่ คือทำหื้อเกิดความร้อนภายนอก และยิ่งจากนั้นก็ความร้อนทางภายในทางจิตใจ๋ ก็พลอยเครียดพลอยเป๋นไปตวย เพราะฉะนั้นเฮาก็ต้องนึกว่าสิ่งเหล่านี้มันเป๋นธรรมชาติตี้ถูกแสงพระอาทิตย์แผดเผา แผดเผาในสิ่งตี้หื้อมันเหือดมันแห้งไป ประก๋านตี้สองนั้นคือกำจัดความมืดมนอนธการ อย่างเช่นว่ารุ่งแจ้งมา เห็นแสงเงินแสงทองรำไรขึ้นจากขอบฟ้า ก็กำจัดความมืดมนอนธการ แสงของพระอาทิตย์แผดเผา ทำหื้อแสงสว่างในโลกของเฮาเนี่ย ได้ทำก๋านทำงานตลอดเถิง 12 ชั่วโมงในภาคกลางวัน แต่แสงสว่างตี้จะทำความหื้อกระจ่างแจ้งมืดบอดในด้านจิตใจ๋ก็อาศัยหลักธรรม ธรรมะ กำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า หลักธรรม ธรรมะของพระพุทธเจ้านั้นได้มาจากธรรมชาติ ธรรมชาติก็คือจากตี้พระองค์ได้สละทุกสิ่งทุกอย่างออกทรงผนวช ออกทรงบวชในก๋างป่าก๋างเขาลำเนาไพร ศึกษาไปจากธรรมชาติ จ๋นได้ประมวลความรู้ว่าทุกสิ่งทุกอย่างนั้นมีต้นเหตุ มีเหตุมีปัจจัย เรียกว่าได้ตรัสรู้อริยสัจธรรมสี่ประก๋าน ก็คืออริยสัจสี่ รู้ทุกข์นะ ทุกข์คือตั๋วปัญหา รู้ทุกข์เกิดคือตั๋วเกิดของปัญหา รู้วิธีก๋านก๋านดับทุกข์ก็คือตางมรรค มรรคหนตาง มรรคมีองค์แปดประก๋าน และสุดท้ายก็รู้เถิงก๋านดับทุกข์เข้าเถิงนิโรธ คือความสงบเย็น ความสงบเย็นคือนิพพาน เป๋นสูงสุดในตางพระพุทธศาสนา เนี่ยธรรมะของพระพุทธเจ้า ถ้าเราได้มาพิจารณาก็คือกำจัดความแผดเผา ความมืดมนอนธการของจิตใจ๋ จิตใจ๋ ถ้าเฮาหลงอยู่กับโลก อยู่กับตี้เฮาบ่ได้เข้าใจ๋ในหลักของสัจธรรม เฮาก็ติดอยู่แค่นั้น ถ้ามีหยังเกิดขึ้นเป๋นเหตุเภทภัยตังหลายตังปวง บ่ได้นึกเถิงอย่างอื่น นึกเถิงปุ้น ภูตผีปีศาจธรรมชาติ คนเฮาก็เลยกั๋ว กั๋วกั๋น กั๋วเรื่องตี้เกิดขึ้น กั๋วฟ้าผ่าฟ้าฮ้อง กั๋วต้นไม้ใหญ่ กั๋วภูเขาเหล่ากา นะ กั๋วความมืดนะ กั๋วความมืดมนอนธการ พอมืดมาเมื่อใดก็กั๋วผีนะ กั๋วสัตว์ร้าย กั๋วอย่างต่างๆ นี่เพราะเฮาบ่ได้ฮู้แจ้งเห็นจริงในความมืดของธรรมชาติ ทีนี้ถ้าเฮามาพิจารณาเถิงก๋านตี้จะดับความมืดในด้านจิตใจ๋ คือมีจิตใจ๋สดใสสว่างแจ้ง มีปัญญาฮู้แจ้งเห็นจริง ทุกสิ่งทุกอย่างมันก็เป๋นธรรมชาติ เป๋นธรรมชาติไปหมด เป๋นธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม แล้วก็เพิ่มมาแหมสองธาตุ คืออากาศธาตุและวิญญาณธาตุ ธาตุสี่ ธาตุหก ก็อยู่ในตั๋วตนคนเฮาเนี่ย ญาติโยม อยู่ตี้ไหนมันก็มีธาตุสี่ เกิดขึ้นตั้งอยู่ดับไป อันนี้คือเปรียบเทียบว่าพระอาทิตย์นะ แผดเผาความมืดมนอนธการภายนอก คือเฮามีแสงสว่าง เดินต้าเดินตาง ทำก๋านทำงานได้ ญาติโยม แต่ถ้ามากำจัดความมืดในด้านจิตใจ๋ก็คือปัญญา หลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า นี่คือเป๋นลักษณะของพระอาทิตย์ ประก๋านโคจรอยู่ทุกขณะ พระอาทิตย์เนี่ย โคจรอยู่ทุกขณะ ถึงแม้ว่าในสมัยครั้งพุทธกาล นมนาน 2,000 กว่าปี๋ บ่มี นักวิทยาศาสตร์ตี้จะคิดค้นเรื่องก๋านโคจรของพระอาทิตย์ทุกขณะนั้น แต่อริยสาวกทั้งหลาย มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ยังฮู้ในธรรมชาตินี่คือโคจรอยู่ทุกขณะ ข้อสี่ พระอาทิตย์เนี่ยมีรัศมีเป๋นวงกลม ญาติโยม เป๋นวงกลมหมุนอยู่ตลอดเวลา นี่ลักษณะของพระอาทิตย์ ข้อห้า โคจรแผดเผาฝูงชนให้ร้อน นะ แผดเผาฝูงชนให้ร้อน ถ้าเฮาขาดพระอาทิตย์ขาดแสงนี่เมื่อใด ฝูงชนตังหลายตี้อยู่ในโลกมนุษย์โลกเนี่ยก็ต้องต๋ายกั๋นไป สิ้นลมกั๋นไป เพราะต้องอาศัยก๋านแผดเผาฝูงชน อาศัยแผดเผาของพระอาทิตย์ แม้แต่ว่าโรคโควิด-19 ตี้ระบาดกั๋นไปทั่วโลกเนี่ย ญาติโยม ก็ต้องอาศัยแสงแดดนะ มาแผดมาเผา แมงนี้ โรคนี้ชอบอยู่ตี้อับ ตี้เย็น ตี้มืดนะ ตี้มืด ถ้าเฮาเปิดประตู๋หน้าต่าง เปิดหยังฮับแสงของพระอาทิตย์เข้ามา มันก็จะแผดเผาสิ่งนั้น บ่หื้อมันหมกตั๋วหลบตั๋วอยู่ ก็สามารถตี้จะอาศัยแสงของพระอาทิตย์แผดเผาฝูงชน ถึงแม้ว่ามันจะร้อน มนุษย์คนเราก็สามารถตี้จะป้องกั๋นตั๋วได้ ประก๋านตี้หก พระอาทิตย์กั๋วหยัง ก็คือกั๋วภัยคือราหู ราหูเนี่ยคือพระจันทร์ พระจันทร์นี่ไปบังแสงพระอาทิตย์ บ่หื้อส่องแสงมาในโลกเนี่ย สามารถบังได้นะ พระอาทิตย์นี่กั๋วราหู ราหูนี่ญาติโยมเข้ามาผจญในชีวิตเฮาก็มืดมนอนธการ ต๋ามหลักของโหราศาสตร์มีได้เช่นเดียวกั๋น ข้อเจ็ด ส่องหื้อเห็นในสิ่งต่างๆ ทั้งดีและทั้งชั่วหื้อชัดเจน นี่แสงของพระอาทิตย์เนี่ยส่องเห็นผู้คนอยู่ในโลกทุกซอกทุกมุม ได้เห็นสิ่งต่างๆ ทั้งดีและทั้งชั่วได้ชัดเจน อันนี้ก็มาเปรียบเทียบเปรียบเปรยว่า ชีวิตของเฮาตี้มีปัญญา มีสติ มีปัญญา มีความรู้ มีแสงสว่าง เปรียบเหมือนพระอาทิตย์อยู่ในจิตใจ๋แล้ว ก็สามารถตี้จะส่องมองเห็นได้ในจิตในใจ๋ของเฮาว่า เฮามีความสุข มีความตุ๊กข์ มีความเดือดร้อน มีความกระวนกระวาย ในจิตในใจ๋ของเฮาอย่างใด อันนี้ก็โดยอาศัยปัญญา คือแสงสว่างอันเกิดจากก๋านได้ฝึกฝน เหมือนกับแสงของพระอาทิตย์แผดเผาไปทุกซอกทุกมุมของโลก ก็สามารถตี้จะมองเห็นคนดีคนร้ายคนขาดนะ สามารถตี้จะมองเห็นได้ เนี่ยญาติโยม สุริยคาถา สุริยังคคาถาเนี่ยว่าด้วยลักษณะของดวงอาทิตย์เจ็ด ก็สรุปแล้วว่าแผดเผาน้ำหื้อเหือดแห้งไป สอง กำจัดความมืดมนอนธการ สาม โคจรอยู่ทุกขณะ สี่ มีรัศมีเป๋นวงกลม ห้า โคจรแผดเผาฝูงชนให้ร้อน หก กั๋วภัยก็คือราหู เจ็ด ส่องหื้อเห็นสิ่งต่างๆ ทั้งดีและชั่วได้อย่างชัดเจน ญาติโยมท่านสาธุชนตังหลาย เอาเรื่องของพระอาทิตย์หรือดวงตะวัน ตี้ส่องแสงหื้อแก่โลกเนี่ย เฮาก็สามารถตี้จะดำรงชีวิตอยู่ได้ แต่มนุษย์โลกตี้อยู่ในโลกเนี่ย มีก๋านกำจัด จ๋ำกัดของอายุขัยแต่ละท่านแต่ละคน ว่าเฮาจะอยู่ในโลกนี้ได้เมินนานสักเต้าใด เฮาก็ต้องอาศัยก๋านดูแลตั๋วเองเป๋นผานเบื้องต้นนะ ก๋านดูแลตั๋วเองนี่เป๋นแพทย์ประจ๋ำเฮือนประจ๋ำตั๋วเฮาเป๋นฐานเบื้องต้น ยกตั๋วอย่างเช่นว่า วันนี้เฮารับประทานอาหาร กิ๋นข้าวกิ๋นอาหารลงไป มันเสียดต๊องเสียดไข้ เสียดต๊องเสียดปุ๋ม แล้วก็ทำหื้อเกิดเป๋นไข้เมื่อย เฮาก็ต้องมานั่งนึกตึกตรองว่ามันกิ๋นผิดกาว่ากิ๋นถูก กิ๋นผิดกาว่ากิ๋นถูก กิ๋นของแสลงเข้าไป นี่เป๋นฐานเบื้องต้น เฮาก็มานั่งนึกตรึกตรองดูความสุขสบาย และก็เฮาเจ็บไข้ได้ป่วย ไปตี้โรงพยาบาล หมอตี้เปิ้นฮ่ำเฮียนอย่างช่ำชอง มาก็มาพิจารณาเถิงความเจ็บไข้ได้ป่วย ตรวจเลือด ตรวจปัสสาวะ ตรวจอุจจาระโต้ษ แล้วก็ตรวจทุกสิ่งทุกอย่าง ดูระบบหายใจ๋เข้าออก ก๋านระบบของเลือดสูบฉีดโลหิต เปิ้นก็บอกหื้อเฮาเป๋นอย่างเป๋นอย่างว่า เออ จะต้องมีก๋านเคลื่อนไหวเน่อ จะต้องมีก๋านออกก๋ำลังก๋าย จะต้องมีก๋านนอนหลับพักผ่อนหื้อเพียงพอ และจะไปเครียดนักนะ จะไปเครียดนัก จะไปกึ๊ดนัก คนเฮาเครียดนัก กึ๊ดนัก มันกึ๊ดตึก เมื่อกึ๊ดตึกแล้วก็มันย้อนเป๋นกรดสู่ลำไส้เฮาเนี่ย กรดไหลย้อน เมื่อกรดไหลย้อนก็ทำหื้อเสียดต๊อง เสียดปุ๋ม เสียดไข้ มันก็แพร่ไปทั่วสารพางก๋าย หน้าต๋าก็ไปบอกบุญบ่ฮับ ถ้าเจ็บไข้ได้ป่วย ญาติโยม เพราะฉะนั้นต้องระมัดระวัง จะไปกึ๊ดตึก จะไปกึ๊ดนัก หื้อกึ๊ดโล่งๆ โปร่งๆ กึ๊ดว่าทุกสิ่งทุกอย่างในโลกนี้มันบ่ใจ้ของเฮา มันบ่ใจ้ของเฮา เป๋นของตี้เฮามาอาศัยโลก อาศัยโลกอยู่ เป๋นของยืมใจ๊ตังนั้นน่ะ ญาติโยม ยืมป้อ ยืมแม่ ยืมผัว ยืมเมีย ยืมข้าว ยืมของ สมบัติพัสถานตี้มีอยู่นี่มันเป๋นของก๋านยืมมาใจ๊ เสร็จแล้วเฮาละ ลาละดับขันธ์จากโลกนี้ไป สิ่งทั้งหลายก็ทิ้งไว้เป๋นของสาธารณะ ของสาธารณะของคนอื่น เออ เป๋นเพชรนิลจินดา เป๋นสร้อย เป๋นเลส เป๋นรถยนต์ เป๋นไฮ่นาป่าตาง คฤหาสน์ บางคนนี่แป๋งบ้าน หมดไปเต้าใด 25 ล้าน หมดไปเต้าใด 30 ล้าน อยู่กั๋นกี่คน สองคน เออ สองคน อยู่กั๋นตังลุ่มบ้าน ขึ้นในบ้านก็บ่ได้ บางคนเอาไม้สักต้นใหญ่ๆ มาแป๋งบ้านแป๋งจองอวดโชว์เป๋นคฤหาสน์ แต่อยู่บ่ได้ ญาติโยม ไม้ตี้เอาลุกจากป่าจากเขา มันมีเตวดารักษา บางทีเฮาบ่ได้อนุญาตปงปัน บ่ได้ขออนุญาตไปฟัด ไปฟัน ไปตัด เนี่ย เปิ้นเอามาขึ้นมาขาย ไม้มาจาใดฮู้ อยู่บ่ได้ ญาติโยม ตี้อยู่บ่ได้เสียงวะ เสียงออกมา บางทีไม้ตะเคียนเนี่ย มีน้ำต๋าย้อยไหลมา มีน้ำมันตะเคียนออกมา อยู่บ่ได้ เมื่ออยู่บ้านหลังใหญ่บ่ได้ก็ไปแป๋งบ้านหลังน้อย อยู่ใก้ๆ ฮิม ญาติโยม เหมือนกับคนตุ๊กข์อะ มีกรรมวิบาก กรรมวิบากตี้เฮามีความโลภ ความโมโห ความโทโส ความอหังการ มะมังการ ต้องก๋านจะอยู่ จะอวด จะโชว์ เสร็จแล้วทุกสิ่งทุกอย่างมันเกินกว่า เกินตั๋ว เกินตี้อยู่อาศัยของเฮา เฮาก็บ่สามารถตี้จะดำเนินชีวิตหื้อมีความถูกต้องอยู่อย่างสุขสบายได้เนี่ย ญาติโยม ทุกสิ่งทุกอย่าง ญาติโยมนึกว่าเฮามาอยู่โลกเนี่ยชั่วครั้งชั่วคราว ชั่วครั้งชั่วคราว เสร็จแล้วเฮาก็ลาละดับขันธ์จากโลกนี้ไป ของทุกสิ่งทุกอย่างนั้นมันเป๋นของโลก ของมนุษยชาติตี้จะอยู่ร่วมกั๋นแบ่งปันกั๋น อย่างยกตั๋วอย่างเช่นว่า ปัจจุบันเนี่ยโรคโควิด-19 ก๋ำลังระบาดอยู่ ญาติโยมเน่อ ไว้วางใจ๋ยังบ่ได้เตื้อ เฮาไปตี้ไหนก็ต้องมีแมส มีผ้าปิดจมูกปิดปาก แล้วก็เปิ้นตั้งด่านไว้ เปิ้นก็จะคัดกรองเข้าสู่หมู่บ้านเปิ้น เฮาเจ็บเฮาไข้มีอุณหภูมิเกินกว่า 37 องศาขึ้นไปเนี่ย 37 องศาเซลเซียสเนี่ย อุณหภูมิเฮาเนี่ย เปิ้นก็จะต้องละคัดกรองละ เจิญไปตรวจรักษาดูแล แล้วก็กักกั๋นตั๋วไว้เนี่ย ญาติโยม บ่าเดี่ยวนี้นักวิทยาศาสตร์ของโลก อย่างเช่นอเมริกา รัสเซีย ญี่ปุ่น ประเทศจีน ตี้เปิ้นมีความเทคโนโลยีตี้สำคัญเนี่ย เปิ้นก่ำลังวิจัยอยู่นะ อย่างอเมริกานี่เปิ้นก็เอาลิง เอาลิงเนี่ย เอาเชื้อโควิดตี้ติดแล้วเอาใส่ลิง แล้วก็เยียะอย่างใดจะหื้อลิงเนี่ยหายจากเชื้อโควิด ลิงก็เหมือนกับคนเนี่ย มีอาก๋าน 32 เหมือนกั๋น เหมือนกับคน เปิ้นก็มาวิจัยเรื่องลิงนะ เปิ้นก่ำลังเซาะสรรหาอยู่ ยารักษานี่ปอมีแล้ว แต่ยาต้าน ญาติโยม ยาตี้จะป้องกั๋นนี่ยังบ่ปะปบเตื้อ ยาตี้จะป้องกั๋นวัคซีนน่ะ แต่ก่อนนี่ ถ้าไข้หวัดนก ไข้หวัดใหญ่จะแพร่มา ตางแพทย์ตางหมอก็มาไล่ป๊อกไล่ฉีดวัคซีน หื้อแก่ตุ๊เจ้าพระสงฆ์ศรัทธาญาติโยมเนี่ย เปิ้นต้องก๋านวัคซีนตั๋วนี้ บ่หื้อมันมาแพร่ระบาดป้องกั๋นได้ แต่ยารักษานี่ปอจะรักษากั๋นได้ อย่างแพทย์แผนไทย แพทย์แผนไทยเปิ้นก็บอกว่า ไอ้ฟ้าทะลายโจรเนี่ย ญาติโยม บ่เป๋นหยังไปฟั่งกิ๋นนะ บ่ฟั่งกิ๋นเตื้อ มัน ถ้าเฮาเป๋นหยังอะ เป๋นไข้ เป๋นจืดๆ เหนื่อยๆ เป๋นขี้มูกเนี่ย เปิ้นหื้อกิ๋น เปิ้นหื้อกิ๋น เปิ้นหื้อทานฟ้าทะลายโจร แต่ถ้าบ่เป๋นหยังนี่อย่าไปกิ๋นเกินกว่า 5 วัน เปิ้นว่ามันมีผลกระทบต่อไตต่อหยังเฮาอยู่ นี่ก็ตางแพทย์แผนไทยก็บอกไว้ เนี่ยญาติโยมต้านสาธุ ธงชาติและเพลงชาติไทย เป็นสัญ